గుడ్ ఈవినింగ్ అండి. కొంతమందికి దెబ్బ తాకున్నా కూడా మోకాళ్ళు సౌండ్ వస్తుంది. ఎస్పెషల్లీ యంగ్ పేషెంట్స్‌లో సౌండ్ వస్తుంది ఈ మధ్య. సో, ఆ సౌండ్ రావడానికి రీజన్ ఏంటో ఈ వీడియోలో చెప్తాను. నేను డాక్టర్ రాంబాబు, ఆర్థోపెడిక్ సర్జన్. సో, ఈ మోకాళ్ళ సౌండ్ రావడానికి రీజన్ మెయిన్‌లీ ఈ మోకాలు చిప్ప అనేది వెనుక ఉన్న బోన్ మీద రాసుకొని పోతే సౌండ్ వస్తుంది. ఎస్పెషల్లీ ముడుచుకున్నప్పుడు, జాపినప్పుడు సౌండ్ వస్తుంది. ఇదొక రీజన్. ఇది కాకుండా ఈ మోకాల్లో ఉండే గుజ్జు లోపల కొన్ని ఎయిర్ బబుల్స్ ఫామ్ అవుతాయి. ఆ ఎయిర్ బబుల్స్ పగిలినప్పుడు కూడా సౌండ్ వస్తుంది. అది కాకుండా లోపల ఉండే లిగమెంట్స్ ఈ బోన్ మీద రాసుకొని పోయినప్పుడు, రాపిడి అయినప్పుడు సౌండ్ వస్తుంది. సో, ఇప్పుడు మనం యాక్చువల్గా వరి అవ్వాలి. ఈ సౌండ్తో పాటు నొప్పి వచ్చిందనుకోండి, నొప్పి, వాపు, నడవడానికి ఇబ్బంది అయినప్పుడు కంపల్సరీగా డాక్టర్ కన్సల్ట్ అవ్వాలి. సో, ఈ నొప్పి ఏం లేకున్నా కూడా ఓన్లీ సౌండే వచ్చిందనుకోండి, ఈ సౌండ్ రాకుండా ఉండాలంటే ఏం చేయాలి? ముందుగా డైలీ వాకింగ్ చేయాలి. 30 to 40 మినిట్స్ వాకింగ్ చేయండి. నెక్స్ట్ ఈ కండరాల స్ట్రెంథెనింగ్, ఈ క్వాడ్రిసెప్స్ స్ట్రెంథెనింగ్ ఎక్సర్సైజ్ చేయాలి. గంటలు కూర్చోవద్దు. ఎక్కువసార్లు మెట్లు ఎక్కడం, దిగడం చేయొద్దు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.